అది అమ్మా తీర్చేటి దైవానివి కలతల్ని తుంచేటి చిరుదివ్వెవి వెలుగుల్ని పంచేటి సూర్యుడివి రోగుల్ని పెంచేటి ఎన్నీలవి తండ్రి విడిచెళ్ళిన లాలించు నా తండ్రి నువ్వైతివి నేను పెంచు ప్రాణాలు నావే మరి నా పంచ ప్రాణాలు నీవే మరి అమ్మా ఎదురుగానే ఉన్నా కదరా అమ్మాని పడుతుంది. మా అమ్మని కాదే మీ అమ్మని అంటున్నా. రాల్ది ఈ సిర మీద రాళ్ళు ఎవరు పెడతారా? మీ అయ్య వచ్చి పెట్టాడా? మా అయ్యతో ఎన్ని రాళ్ళు పెట్టించినావు, అందుకే కాళ్ళు చాపండి జల్దీ. మీ అయ్యకి పని చెప్పే ధైర్యం ఆరానాది? ఇక పట్టుకో, ఆయన చెప్పేది నీకునే నా జీవితం అంతా సరిపాయే. కలిసి వచ్చే దినాలకి ఈ కల్తీ పత్తి విత్తనాలకు అత్తరు వచ్చి మీ నాయనని లేపకపోయే. బిడ్డ బాధపడకు బిడ్డ, మీ అయ్య ఏ లోకానున్నా మనల్ని చూస్తుంటాడు. ఇందాకేంద్ర అన్నావు? మా అమ్మ గుర్తొస్తుందా నీకు? మా అమ్మ గుర్తొస్తుందా? వస్తుందారా? అయ్యా అయ్యా అంటే చీపో, నీతో మాట్లాడా. నెత్తి ఎంటికలు పట్టకే అంటే నువ్వు మళ్ళా నెత్తి మీద కొడతావు. నిమ్మలంగా ఊరుకుంటావు. అబ్బా ఎప్పటికి ఇట్లనే చేస్తుంది, నెత్తి మీద కొట్టుడే కొట్టుడు. కూర్చున్న సాల్ తీయగనాడు. కాసేపు నీ అమ్మ కసిరినా గాని కాసింత నా బిడ్డ అలిగినా గాని తీయంగా మాయాది తిట్టినా గాని నీ కన్నా నాకెవరు ఉన్నారు నాని. అరే యాది బట్టలు బరువు అవుతున్నాయి. రజ్జు రచ్చుకో. నీ బట్టలే కానీ నువ్వే ఎత్తుకో, నెత్తి మీద కొట్టినావు కదా. అది ఏమైందమ్మా, ముందు కూర్చుందా? ఆగు, నేను తీస్తాను. తీస్తాగా, ఏం కాదు, తీస్తా. కపటమే ఎరుగని కన్నయ్యవి కన్నీళ్లు తుడిచేటి మా అయ్యవి నా కళ్ళలో గిళ్ళ చిరుకాంతివి దారెప్పదాచిన కను పాపవి. కాలు నొస్తుందిరా, నన్ను కూర్చుంటా. సరేనే, ఈడ కూర్చో. ఏంది బిడ్డ అప్పుడే తెల్లెంటుకలు వస్తున్నాయి? ముసలాడు అవుతున్నావురా? పెండ్లు ఎప్పుడు చేసుకుంటావు బిడ్డ? చేసుకుంటా తీ, తొందర ఏమొచ్చిందే. బిడ్డ టైంకి తినాలి, మంచిగా ఉండాలి, బాగా చదువుకోవాలి కొడుక. కోట్లాటలకు పోకూడదు, ఉద్యమాలు ఊరేగింపులని బయట తిరగకూడదు. ఉన్నదే ఒక్కనివి,
సరేనమ్మా, యాడికి పోను, గమ్మున ఇంట్లోనే కూర్చుంటా. లోకంలో ఏం జరిగితే నాకేంటి చెప్పు. నేను మంచిగా ఉంటే చాలు, నువ్వు మంచిగా ఉంటే చాలు. అంతే కదా, అంతే కదా నీకు కావాల్సింది. గట్ల కాదు బిడ్డ, చెప్పింది వినాలి, అర్థం చేసుకోవాలి. ఏం కాదమ్మా, నేను ఒక యూనివర్సిటీ స్టూడెంట్ని, ఎల్కేజీ యూకేజీ స్టూడెంట్ అనుకున్నావా? సమాజంలో ఏం జరిగినా నేను స్పందించాల్సిందే. నేను స్పందించకపోతే చచ్చిపోయిన మా అయ్య మల్లయ్య పట్టించుకుంటాడా? గమ్మత్ మాట్లాడతారమ్మా మీరంతా. కొడుకు మంచిగా ఉండాలి, సమాజం ఏమన్నా అయిపోయింది. అమ్మా మాట్లాడమ్మా. పోరా అమ్మ ప్లీజ్ అమ్మా, ప్లీజ్ అమ్మా, నాకు నువ్వు తప్ప ఎవరున్నారమ్మా? అమ్మా కోపం వచ్చిందా? తప్పైందే, నీ కాలు మొక్తానే, మాట్లాడవే. ఏం తింటావో చెప్పు, ఏం కావాలో చెప్పు, ఏం తీసుకురావాలో చెప్పమ్మా. ప్లీజ్ అమ్మా, ఏం కావాలో చెప్పమ్మా. నాకేం కోపం లేదురా, బిడ్డ జ్వరం చదువుకుందరు అదే నేను చెప్పేది. నాకు మాత్రం నువ్వు తప్ప ఇంకెవరున్నారా? మీ అయ్యట్లే లేడు కదరా, నిన్ను చూసే పొద్దులా తీయాలి. గా పైప్లకి వెళ్ళి నడవాలంటే భయం అవుతున్నది బిడ్డ. వయసు మీద పడింది కదా, ఏడబడతానో ఏమో అనిపిస్తున్నది. నువ్వేం భయపడకే, నేనుంటా. నువ్వు ముందు నాడు, నువ్వు వెనుక నేనుంటా. ఆ రోజు ఇట్లనే అంటావు, నేనుంటా అని. పత్తా లేకుండా మధ్యలోనే గాయమైపోతావు. నేనుంటానే, నువ్వు ముందు నాడు. ఎటు మాయమైండో దొంగ మొక్కపోడు. దినం ఇట్లనే చేస్తాడు. ఇంటికి వస్తాడు కదా, ఆడ పని చెప్తా. యాదికొచ్చిన నవ్వులన్నీ గుండెకోతే పెడితే, ఊపిరుండగా ఆశలేని బతుకు బండలాయే. చేతికొచ్చిన బిడ్డ బతుకు కాలిపోయి మోడిదైతే శాతగా అరవై ఏళ్ల నీ కష్టం నుండి నిన్ను విముక్తురాలిని చేయడానికి త్యాగం చేస్తున్నా తల్లి. నా చావు ద్వారానైనా నువ్వు విముక్తురాలివి కావాలి తల్లి. బిడ్డ
మంటల్లో కాలిపోతున్నప్పుడు నేను పడుతున్న బాధ 60 ఏళ్ల నుండి పక్షపాత ధోరణితో చిన్న చూపుతో నలుగుతున్న నీ బాధ కన్నా ఎక్కువేం కాదు తల్లి. తెలంగాణ తల్లి విముక్తి కోసం నేను నా జీవితాన్ని అర్పిస్తున్నందుకు గర్విస్తున్నాను తల్లి. జై తెలంగాణ. నా ఆత్మ బలిదానం నీ మెడలో హారం కావాలి తల్లి. జై తెలంగాణ. బిడ్డ ఏళ్లుగా కష్టపడుతున్న ఈ తల్లికి తోడుగా నా బిడ్డలు ఉండాలి. కానీ చనిపోయి నన్ను ఇంకా కష్టాలకి ఎందుకు నెడుతున్నారు? ఇన్నాళ్ళ సంది నాకు జరిగిన అవమానాలతోని, అనుభవాలతోని, పక్షపాత ధోరణితోని, ఎదుటోడి చిన్న చూపుతోని, మనోడి వెన్నుపోటుతోని చాలా బాధలు అనుభవిస్తున్నాను. దయచేసి మీరు నా నుండి దూరమై నన్ను ఇంకా బాధ పెట్టకండి. మన అస్తిత్వపు మనుగడకై మనం జరుపుతున్న ఈ పోరాటం, మనం పడుతున్న ఈ ఆరాటం 10 కాలాల పాటు పచ్చగా జీవించడానికి, కానీ మరణించడానికి కాదు. కష్టాలలో ఉన్న మీ తల్లికి కడదాకా తోడుగా ఉంటారా? లేకుంటే నేను చస్తేనే నువ్వు సుఖంగా ఉంటావని తనువు జాలిస్తారా? మనం ఆడే బతుకమ్మ మీకు నేర్పింది బతుకమ్మనా సావమనా? బతుక నేర్చినోడు నీ పొట్ట కొడుతుంటే నువ్వు సత్యం సాధిస్తావు. బతుకమ్మ నెత్తుకున్న ఈ అమ్మ మీదొట్టు. ఇక నుండి యుద్ధంలో కలబడేటోడే నా కొడుకు గాని గాలి కూలేటోడు నా కొడుకు గాడు. నువ్వు ధీరుడిగా యోధుడిగా మిగలాలంటే యుద్ధంలో లడాయించు, పగోడిని పుంగి బజాయించు, సెల్వలోనికి సంజాయించు, తెలంగాణను జితాయించు. జై తెలంగాణ. జై తెలంగాణ. జై తెలంగాణ. జై తెలంగాణ. సదనాద శత్రువుల కుత్తుకల నవలీల ఉత్తరించిన బలోన్మత్తులేలిన భూమి, వీరులకు కాణాచిరా తెలంగాణ వీరులకు మొగసారరా. తెలంగాణ వీరులకు మొగసారరా. తెలంగాణ వీరులకు మొగసారరా. తెలంగాణ వీరులకు మొగసారరా. తెలంగాణ వీరులకు మొగసారరా.